హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఇప్పుడు మనం పాకెట్ మిషన్ గురించి తెలుసుకుందాం. మినీ స్వియింగ్ మిషన్ అంటారు దాన్ని. అది ఎలా వర్క్ చేస్తుందో తెలుసుకుందాం. పోర్టబుల్ స్వియింగ్ మిషన్ స్టాప్లర్ సైజులో ఉంటుంది. స్టాప్లర్ని ఎలా యూజ్ చేస్తామో ఇది యూజ్ చేయడం అలాగే, చాలా ఈజీ. నార్మల్ మిషన్ని ఎలా యూజ్ చేస్తామో అలాగే అక్కడ క్లాత్ పెట్టడానికి వీలుగా ఉన్నదాన్ని పైకి లేపి క్లాత్ పెట్టాలి. స్టాప్లర్ని ఎలా ప్రెస్ చేస్తూ మనం పిన్స్ కొడతాము, సేమ్ ఇది కూడా అలాగే నొక్కుతూ ప్రెస్ చేస్తూ ఉండాలి. అట్లా ప్రెస్ చేస్తున్న ప్రతిసారి థ్రెడ్ అనేది మనకి కుడుతున్నట్టుగా వస్తుంది, చూపించినట్టుగా వీడియోలో. చివరికి అయిపోయిన తర్వాత ఆ దారాన్ని తీసేసి మూడేసుకుంటే సరిపోతుంది.